మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం, ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం. అబ్బా తండ్రి అని మొరపెట్టే ఆత్మను మనలోనే పంపెను. అబ్బా తండ్రి అని మొరపెట్టే ఆత్మను మనలోనే పంపెను. ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం, ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం. లేని ఆ భాగ్యం ధూళి అయిన మనకిచ్చే ఈ భాగ్యం, దూతలకు లేని ఆ భాగ్యం ధూళి అయిన మనకిచ్చే ఈ భాగ్యం, ఎందరికో లేని ఆ భాగ్యం ఎన్నిక లేని మనకిచ్చే ఈ భాగ్యం, ఎందరికో లేని ఆ భాగ్యం ఎన్నిక లేని మనకిచ్చే ఈ భాగ్యం. ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం, ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం. బలవంతులకు లేని ఆ భాగ్యం బలహీనమైన మనకిచ్చే ఈ భాగ్యం, బలవంతులకు లేని ఆ భాగ్యం బలహీనమైన మనకిచ్చే ఈ భాగ్యం, ధనికులకు లేని ఆ భాగ్యం దరిద్రులమైన మనకిచ్చే ఈ భాగ్యం, ధనికులకు లేని ఆ భాగ్యం దరిద్రులమైన మనకిచ్చే ఈ భాగ్యం. ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం, ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం. అబ్బా తండ్రి అని మొరపెట్టే ఆత్మను మనలోనే పంపెను. అబ్బా తండ్రి అని మొరపెట్టే ఆత్మను మనలోనే పంపెను. ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం, ధన్యులం మనమే ధన్యులం, క్రీస్తేసునందు మనమే ధన్యులం.